미국은 이란은 때리면서 왜 북한은 못 건드릴까요? 이란은 아직 핵이 없지만 북한은 이미 핵탄두가 최대 50개. 때릴 타이밍을 놓쳤다는 겁니다. 북한은 핵미사일로 한국, 일본, 심지어 괌까지 타격 가능합니다. 심지어 미국 본토도 사정권에 두고 있죠. 핵시설이 평양이나 중국 인근에 있어 타격하면 방사능 확산 위험도 커집니다. 게다가 중국, 러시아까지 북한 편. 미국이 함부로 못 움직이는 이유죠. 이번 이란 공습을 지켜본 김정은 더 강하게 핵 개발에 박차를 가할 가능성이 큽니다. 지금 북핵 문제는 협상도 제압도 어려운 위험한 상태입니다. 이란은 때렸고 북한은 못 친다. 그 이유는 핵 50개. 핵을 가졌다는 건 게임의 룰을 바꾼다는 것.